뭐 샀어요? 내 샌드홀더 하나. 예? 응. 응. 아, 메리언 거. 그치? 깠어요? 아, 저도 그 두 개 깠어요. 이거 좀. 언니 홀더만 샀어요? 이거 안 샀어요? 이거 포카 귀여운데? 아, 그런가? 포카는 너무 귀엽잖아요. 포카가 예쁘잖아요. 큰 거 있어요? 없대요? 아예 없대요? 네. 아, 이거 누르고 가면 돼. 어떡하지? 야, 포카가 너무 귀여운데? 이 정도는 들어오게 해주면 안 돼요? 포카 너무 귀여운데? 아니, 트랙 가셨어요? 안 해요? 하나만 해볼게요, 저. 큰 걸 샀고요. 돌커 진짜. 큰 걸 샀고요. 안 보이네. 아쉽다. 이렇게야. 밑으로 보여요. 큰 걸 샀고요. 귀여워. 짱크다. 나 이거 얼굴만 있는 거야. 이거 턱을 얘기하는 거야? 이걸 샀고요. 네. 그렇네, 이거. 이거 잘 사. 이건 달고 다녀야하기 때문에 이건 샀고요. 아까 깡 샀어요, 깡 거. 횟집 두 개. 내가 이렇게 잘. 아, 진짜요? 생각도 안 해봤네. 아, 근데 얘는 안 움직인다. 아, 생각도 못 얘는 했네. 가볍잖아. 네, 이걸 샀고요. 얘 거의 움직인다. 일단 이거는 약간 입장비니까 입장 티켓으로 샀고요. 저 스탠드 안 샀어요. 그래? 진짜 귀엽지 않아? 스탠드 귀여운데 저는 스탠드 살까 이거 살까 고민하다가 스탠드 안 사고 이거 샀어요. 귀여워. 얘 포카가 귀여워서. 얘가 저에게 너무 큰 감을 줘가지고. 얘가 있었어? 어디 고 있었네? 표정 다르구나. 어, 네. 얘가 저는 얘를 살려고 원래. 이게
1학년 그거였나? 그 청록꽃만 그것도 없어. 거기에 먹었나? 그래? 제노도 뭐 없던 그건 것 같은데. 저는 전체적으로 다 없구나. 아 그니까요. 제노 이거 없던데? 그냥 제노 그냥 없던데? 근데 이제 까볼까요? 트리카 가봅시다. 트리카 먼저 한번 까볼까요? 트리카 뭐 큰 그거 아니니까. 스리거 버리고. 마크. 이렇게. 오. 좀 뒤가 너무 귀여운데? 이게 트리카네. 이게 트리카네. 두 번째 입장료. 이게 뒷면이네. 이게 앞면 아닐까요? 뭐가 컴포였죠? 이 컴포 가자. 자. 오, 안녕하세요. 오늘 1위 한 남자. 크레이지. 오늘 1위 한 남자. 안녕하세요. 안녕하세요. 재미 담호한데요. 맞네? 재미 담호한데요. 제일 푸드시대. 자, 다음 끝지. 왠지. 그래요? 오늘 제일 까봅시다. 보여? 바로 보였어요? 오! 되게 작아서. 이게 팬티가 많이 들었어. 이렇게. 너도 살 걸. 마음에 듭니다. 많이 맞춰놨는데. 자, 저기 갈게요. 똑같은 거 아니겠지? 똑같은 거 아니면. 진짜 귀엽다, 자. 소리가 다르게 들리라는 이상하게 들리는 게 조금 다르다는 이게 달랐다. 이상하다. 대박. 내 끝. 근데 이것도 혹시 가능성 있다. 이것도 근데 저 바로 옆에 있는 거 안 찍은 것 같아요. 그렇지 안 좋다. 잘해보니까 진짜. 오늘 저 오아사 2등이거든요. 지금 나왔다. 차에 누군데? 차에 틀어줘요. 모양이 뭔가 기생이 느낌이 아닌데 좀 기가 달려있는 것 같아요. 좀 짱. 진짜 우와서 대박. 나는 내 옷 1등이 나이고 보니. 내가 1등이네. 뭐야 대박. 너무 귀엽잖아. 짠. 얘는 밤티라고. 밤티 아니야. 이거 꼭 올리겠습니다. 이거. 저기랑 뭐가 다른데 이거? 더라고요. 푸득하게. 지금 돈을 얼마 썼는데 이거 비닐에 돈 받겠다고. 인상 귀엽다. 저 혹시 저 사람 누구야? 아까 그 언니들? 그 티핀 데리고 가는 언니들. 네. 그 귀엽죠? 귀엽죠? 저는 오늘 그것만 보고 왔어요. 그게 이만. 내가 알고 있었나? 뭐야? 합창단 복이다 저거. 팬티가 아니었다고? 기적이 아니야 진짜. 나 기적인 줄 알았는데. 기적이. 합창단이다 이렇게. 진짜 저 파우치도 진짜 잠깐 고민했는데. 이게 왜안 사더네? 왜? 너무 박음질해 저 모양이. 그 자세히 보면 이렇게 착착착착 되네. 그게 자신감. 지금 들어가면 아무도 모르는 수준 진짜. 뭐라고 해놨어 못 봐. 나 스크런치 살까 했는데 네가 무슨 맘에 주목해서 그러니까 참았다. 저도. 그건 아닌데. 아니 저 뭐 약간 틀어져가지고 그거 한 줄 알았는데. 바로 그냥 뛰어버리는데. 귀엽다. 그냥 귀엽다. 귀엽다. 가성비랑 가성비랑 뭐지? 그거 같은데 그냥. 진짜 귀엽다. 귀엽다. 무뱅 1등 남자. 회차. 아, 네. 살 거예요? 이거? 잘 나왔다. 옆에 얘네 뭐죠? 낀 거 있는 거. 이거 진짜 잡지다. 완전 훌륭한. 살 거예요? 제가요? 제가요? 이 사실 레전드. 예쁘다. 맛있겠다. 키스? 뭐 들어있는 거야 이제? 마크야 괜찮은 거 아니야? 뭐 들어있는 거야? 틴 케이스가? 가이드다.
좀 낮은 게 있어. 어디다? 몇만데? 뭐가 나와서 보지? 네가 산 거랑 다른 거지? 미시 이거. 아무래도 비슷해 보이네. 이쪽 여기네 여기. 아 저거가. 다음에 또 올게 얘들아. 짠이 오빠. 왜? 이웃다. 이웃다. 아니 근데 모양이 약간 초콜릿 봉지. 가라사. 진짜 앵자다. 가격이 오. 하지만 JS 가능하다면 네. 꺼지 할게요. 저희 가격 합리적인 것 같은데요? 6,000원? 잘 산 것 같은데요? 내가 낫지 않아? 11,000원인데. 나 11,000원인데. 나? 응. 반지 들은다. 대박. 이거 오늘 산 거예요? 이거? 응. 아, 오. 아니 앞에 거랑 헷갈려가지고 앞에 거 뭘 샀지? 앞에 거 다 할 수 있는 거 아니었어요? 아니 인형? 응. 할 수 없다. 아, 네. 근데 내 손에 안 들어왔다. 이제 그 마크 학기까지. 저거 안 샀나? 왜 기억이 없지? 이거 해서 말 이거 샀었던 기억이 있네. 기억이 없지. 이게 아니라가지고. 피해 안에 블랙속이. 블랙박스를 수상한 어떤 사람을 시킬 것 같아. 1번 40번 5 다시 1번